求主賜路上平安。酒能使人褻慢，濃酒使人喧嚷。凡因酒錯誤的，就無智慧。箴言20章1節。與我哋同在嘅主，近嚟有多宗因酒後駕駛導致他人死亡嘅交通意外，政府需提出嚴懲打擊有關罪行，但仍有冥頑不靈者放縱自己，挑戰法律，至終害人累己。求主喺經上嘅話要顯明出嚟，不要醉酒，酒能使人放蕩，乃要被聖靈充滿。主啊，人若放縱自己，不受約束，毫無節制，加上滿腦子藉口，慫恿自己可以搏一搏嘅話，就會產生偏行己路、任意妄為嘅罪行。求主施恩憐憫，攔咗呢啲轄制人嘅罪行。光照人心嘅主，求主嘅聖靈責備那些喝了酒想魯莽行事、冒險駕車嘅人士，切勿駕駛。甚願所有駕駛者喺任何環境之下都能夠決定自己是否適合駕駛，更要以乘客及途人嘅安全為首要責任。又願佢哋四周嘅司機亦都係小心駕駛。願恩惠平安歸於所有駕駛者與所有乘客及行人。又願主耶穌基督嘅恩惠、天父上帝嘅慈愛、聖靈嘅感動與保守，常與各道路使用者同在，從今時直到永遠。感謝主，奉主耶穌基督聖名求，阿門。